네, 해커해볼게요. 왜 여기 안 돼? 엥? 내 거인 거 아니겠지? 어쨌든 그게 되네. 해커 맞나요? 해커 맞네요. 엄마 들어가 볼게요. 여기 3위가 아니냐? 이제 오네. 해커에는 장점이 제가 이거 한번 사봤는데 이 목소리 안 들려 어차피. 아! 말도 안 돼. 니거 놓고 하는 거라서. 그래? 말도 돼? 뭐? 이상한 소리 나네요. 있어봐. 슈퍼샷 슈퍼샷 하늘이나 소주가 안 나오네. 이게 소뚜 맞죠? 있더라고. 맞네. 먼저 2번 연습 찍는 거 아니겠지? 이게 체력이고 이게 문이었지? 나 진짜 나 없거든. 어묵이 야무치게 왔고 무슨 안 된게죠. 너무 가수 스파노니 뭐 하는데? 응? 나 페이 주말 왔다. 진짜? 갑자기? 갑자기? 비밀 엄마 기지. 응? 하이 아버지 아버지 좀 만들고. 저희 게임 PC 사주셔서 감사합니다. 이거 언제 끝난 거야? 그치? 됐다. 우리보다 더 많이 준다. 왜안 하고 있지? 다? 응? 빨리 집 사줘. 나 이거 하고 싶은데 이거 한번 지원해볼까? 컴퓨터 앞에 주구장창 앉아있었는데. 뭐? 보여줘. 엄마는 왜 저거 사고 싶다 봐요. 키우키우키. 그래, 어째 네 목소리 안 들린다니까 해봤자 이거. 안 진짜야? 찌개 감시 없다고 진짜? 여기서. 뭐야? 누구 한 거야겠지? 저거구나. 와 완전 얘들아 힘들어. 으이샤 으이샤 완전 빠는 거 아니야?
와, 옷소리가. 죄송합니다. 아, 로봇이야. 제가 열심히 안 싸우고. 한다 괜찮아. 선생님 네 엄마 이제 주말에 없대. 왜? 밥 못 먹어. 너랑 나가 있어. 엄마 아니. 일한대. 아니 짧은 거 할래. 아, 이제 아빠랑 엄마랑 너랑 나랑 굶어야 돼. 알았지? 비마트 이거 아니지 뭐 안 끼고 그래. 비마트. 굶을래. 요즘 굶어. 어? 어디? 뭘 할까? 나돈 문제가. 뭐를 하고 싶으면 해. 한 번쯤은 해. 지금은 내가 아니, 벌고 있을 때. 모르겠어. 나한테 돈을 안 머리 줬잖아. 망해서 할 것 같은데. 내가 너한테 돈을 안 줬잖아. 그러니까 너가 할 수 있을 때 내가 볼 수 있을 때. 머리 망해서 할 것 같아. 아니 살이 빠져서 오히려 괜찮지. 아, 나 집중할까? 조용히 해. 아, 하지마. 이 바보 뚱뚱이야. 죄송합니다. 저기서 하긴 좀. 아니 어떤 남자 초등학생 남자애가 했는데 너무 잘 어울리는 거야. 안 돼. 어? 초등학생 남자. 어떻게 했어? 여기 다쳤어? 아니면 다운펌 했어? 아니 안 쳤어. 얘는 그대로 그 본 상태에서 머리를 했다고. 뭐야? 여기 밀거나 이렇게 올려가지고 다운펌 해가지고 이렇게 내리거든. 이렇게 딱 완전 붙이게. 그까지 모르겠고 이 머리가 엄청 아프다. 아니, 왜 여기서 왜 배가 약하냐고. 10만 원에 머리 하나. 이번에 월급 받고 하루 먹어. 던져. 나한테 다 던져. 배터리. 갖고 와. 내일 세차해 세차. 모레 엄청 추워. 차 얼걸? 실내에서 안 하면. 다시 묶여줬네. 내 걸려가지고. 죄송합니다. 근데 모자 쓰는데 머리를 통화를 해야지. 근데 제일 돈 아까운 건 뭔잖아. 내가 만약 예를 들어서 파마를 했는데 10만 원 주고 있어. 근데 이틀 뒤에 다 풀려. 네? 나 파마 며칠 갔지? 그때는 그렇게 막 그때 똑같이 모자 쓰고 있었잖아. 몰라 그때 얼마나 갔는지. 그때는 쓰지 마가지고 그때 매주. 그때 내가 보내는 거. 근데 계속 트리트먼트 줬잖아. 아니야 이거 감으면 돼. 근데 이게 있다. 이게 만져보면 어이. 자기 머리가 채채냥이. 빳빳하다고 생각할 때 그때 너무 부드러웠다는. 너무 부드러운데? 못 썼는데. 아니, 철분이라 티가 금방 부를 것 나왔잖아. 같아. 얘도 이제 염색 다 빠졌다. 성인 색한 번도 이렇게 죄송합니다. 색한 번도. 진님. 원래 다 풀려. 내 세차. 여기 봐야 돼. 난 내일 가면 안 돼. 죄송합니다. 고기 있으면. 아 내일은 그냥 다 춥다. 내일 최고 온도가 2도다 2도. 그래서 세차. 그
그러니까 실내 세차이네. 그러니까 내일까지는 그렇고 그 다음날 목요일날 마이너스다 마이너스. 그 아이요. 할 거면 실내에서 해. 신나? 없는데. 그 실내 없나? 빨갛죠. 열심히 하고 있습니까? 아난 여자애가 왜 이렇게 펄싹펄싹이냐. 죄송합니다. 약간 맨날 결정을 제대로 못해가지고 맨날 그렇게. 아빠 맨날 피부색이 안 좋아서. 네, 나 내일 아침에 일찍 일어나면 유튜브 찍고 하고요. 유튜브 내 엄마 아빠 세우고 벌어줬어. 아, 참, 뭐? 엄마는 그냥 조용히 일할게. 일단 머리는 응. 아니야 여보 잘 봐. 너무 길면 커트비도 같이 받는다. 이 머리에서 네가 딱 적당하다 싶을 때 가야 돼. 이 머리 그대로 해주세요. 커트비 한 번. 커트도 잡아. 근데 거기 가면 커트도 안 해. 원래 가던 데였어. 아니 가던 데서 근데 여기 미용실은 다 장사 잘 돼. 돈 엄청 벌 것 같아. 풀로 일단 일하면. 다음 월급 때문에 스마트. 아 세차하러 가려나? 아 카드에 돈이 아니, 여기 안 아, 근데 됐냐고. 눈 높이네. 왜? 얘가 뱃세 쳐요? 돈 나와 있는 거 같구나. 눈을 못 본다고? 아이고, 불쌍해요. 키우. 선이 저기 해물집 내려가 있으면 엄마는 잔업해. 잔업비가 뭐야? 사대보험을 어떻게 해야 되지? 저 모르겠지? 어? 그기요. 제거. 안 돼. 안 돼. 안 돼. 눈는가? 당연히 비 오는 날. 오늘도 눈는다 했는데 눈 안 왔어 근데. 씁니다. 내일 5도. 목요일날 마이너스 5도. 금요일 마이너스 4도. 지금 머리 엄마 정말 따뜻하게 입고 가야겠다. 선아 너 그거 어땠어? 뭐? 손난로 어떤 손나요? 곰 핫팩. 그거 쓱 갖다 버렸는데 추쳐가지고. 아 그래? 왜? 잘했어. 짜유다. 축구와 뿌이.
와, 진짜 점점 빠져진다. 아우! 300명 좀 괜찮아. 아니네. 이건 뭐야? 엄마 주고. 꾼틀쭈글 꾼틀쭈글. 맨투맨 하나에 5만 원이나.
드와이가 좋아. 아니 그 껐어? 구독가? 동영상 껐어? 아니야, 아직. 그러면 끌 때 얘기해. 이거 끝까지 꺼야 해야 돼. 어떻게 꺼야 돼? 그거 정지 버튼 누르면 돼. 아, 이거? 어. 여기. 그냥 이렇게 끌게요. 했던 날들 하지 마. 하지 말라고 했어요. 아 벌써 휴가 3일 날라갔어. 소연아. 안 돼, 비제가 3일인데. 네가 필요한데 내 사랑아 이제 그만 내게 돌아와줘 장난처럼 그렇게 고마워 소원을 위해서 사랑하고 싶지만 아, 내 세차? 아, 세차? 남겨도 가지마, 가지마, 가지마. 아직 너를 위해 바보처럼 살았는데 떴어. 아씨. 어. 아지. 엄마 나 여기서 찍어도 돼? 아씨. 가자. 당연히 찍을 거야.
오이씨. 어쨌든 한 번만 더 해볼게요. 제 개북 가볼라.